আসসালামু আলাইকুম এভরিওয়ান, আপনারা হকল ভালা আছইন নি, কিতা কররা? তো আজকে মাদানে আইছি খালার বাড়ি। বাক্কা দিন বাদে খালায় খালি কইরা তানে বাড়িত দুই দিন থাকতাম, তো চিন্তা করলাম ফ্রি আছি, আইওই। আর আমার খালার ঘরো বইন আর বইনজিও আইছইন, তো পরে আইছি। তো আমরা লাঞ্চ কইরা বিকালে গেছলাম একটু বাইরে আটাত, কই খালার গার্ডেন ওইখানো আটি। আর খালার বাড়ি নানি যে সুন্দর, মানে খেতর মাঝখানো একটা বাড়ি, ওটার লাগি এখানো আশেপাশে আটাআটি করতেও যে ভালা লাগে। আর খালার গার্ডেনো যে সুন্দর ফ্রুটস আর ভেজিটেবল ধরছে, মাশাআল্লাহ, কইয়া লাভ নাই। আসলে মামা থাকতে এখানো আরো সুন্দর লাগতো, মানে যে পুরা ফ্রুটস আর ভেজি দিয়া ভরা থাকতো, বাট মামা মারা যাওয়ার বাদে তেমন একটা তেমন কিছু নাই, খালায় যতখান পারইন করইন আর কি। আল্লাহ তানরে বেহেস্ত নসিব করতা, সকলে দোয়া করবা ইনশাআল্লাহ। পরে আমরা আটাআটি কইরা হাইঞ্জা অই যাওয়ার পরে ঘরো গেছি গি, ঘরো গিয়া দেখি খালায় হান্দেশো ডো বানাইছইন, আর যে সুন্দর করি ডো বানাইছইন, আর মান্নাত আর আমি তাইনর ধরে বইয়া দেখাত আছলাম, আর তাই তো যে সুন্দর ফাকনা ফাকনা মাত মাতে, কর আমি খাইতাম, ফটফটাইয়া বানাইলাও, তে খাইলাই মনে। পরে খালায় একটা একটা করি যে সুন্দর চাইরটা চাইরটা করি ছোট ছোট করি হান্দেশ বানাইছইন, আর যে কিউট অইছে, আর সকলটিও যে সুন্দর অইয়া ফুলছে মাশাআল্লাহ, আর খাইতেও যে মজা অইছে কইয়া লাভ নাই। পরে কয়টা বানানির বাদে আমি আর মান্নাত গেছলাম গি তারার বেডরুমো গিয়া বওয়াত আছলাম, তাই খাইতো বুঝি। আর ওদিকে পরে খালায় আরো কয়টা লবণর বড়া আর হান্দেশও বাছইন আমরার লাগি, তো আমরা সন্ধ্যার সময় বইয়া খাইতাম করি। পরে দেখি যে সুন্দর করি থালর মাঝে হাজাইয়া লইয়া আইছইন খাইতাম করি। তো পরে আমরা তিনোজনে বইয়া একলগে চা দিয়া ওটা খাইছি এন্ড এনজয় করছি। খাইয়া মাত্র উঠছিলাম, পরে দেখি বড় ভাই আবার ফুচকা লইয়া আইছইন। আইয়া পরে বানানি স্টার্ট করছইন, কইন, "তুমরা বও, আমি তুমরারে একটা একটা করি বানাইয়া দিরাম, তে খাইবায়নে।" পরে তাইন যে সুন্দর সকলতা একলগে মিক্স করি একটা একটা করি আমরারে বানাইয়া দিছইন, তো পরে আমরা খাইছি, বাক্কা ভালাও লাগছে মাশাআল্লাহ। পরে আমি আর মান্নাতে তারার রুমো গিয়া বওয়াত আছলাম এন্ড খেলাত আছলাম। তাই তো আমারে পাইয়া তাই পুরা ফ্রেন্ড, মানে আমি যে তাইতে কত বড় ইটা তাইর কুনু ইয়ে নাই, আমারে নাম ধরি ডাকের আর খালি আও আমি তুমার লগে খেলতাম খেলতাম। পরে একটা কলম দিছলাম, আল্লাহর ওয়াস্তে পুরা শরীলর মাঝে কলম দিয়া আঁকাইছে আর কার্টুন একটার মাঝে আঁকানি শুরু করছে। ইতা কইয়া লাভ নাই। পরে কিচেনো গেছি, আফুয়ে কইরা আম কাটরা, একটা ভিডিও কইরা দিতাম তাইনরে সুন্দর করি। অখন আম কাটি, যতটাও কাটি, অয় ফুকরা বারয় আর নায় ফসা বারয়। তো বাক্কা কাটতে কাটতে ফাইনালি একটা আম বালা বারইছে। পরে ওটার ভিডিও করছি, পরে তাইন আম কাটাত লাগছইন। আর ওদিকে দেখি খালায়ও রান্দা বওয়াই দিছইন, ভাত বওয়াইছইন, আর তরকারি গরম কররা, কইরা আমরার ডিনারর লাগি আর কি। পরে আমরা সকলে বইয়া গফ করাত আছলাম। পরে ছোট ভাইও আইছইন বাইরে থাকি, কাম থাকি। আর আমি আজকে একটা কেক বানাইয়া লইয়া গেছলাম, যেহেতু আমার ভাইফুতর আকিকাত যাইতাম পারছি না, তো চিন্তা করছিলাম আর কি তারার লাগি একটা কেক বানাইয়া লইয়া যাইমু, তো সকলে সুন্দর করি কাটিয়া সেলিব্রেট করিলাইমু। পরে মান্নাতে, আমি, ইব্রাহিম আমরা সকলে গিয়া বইয়া অনর মাঝে কেক কাটছি। আর তারা যে এনজয় করছইন, তারা কইরা মাশাআল্লাহ যে মজা অইছে কেক। আমি ফার্স্ট টাইম তারারে কেক বানাইয়া খাওয়াইছি। এন্ড তারার বাক্কা সকলরও যে ভালা লাগছে, সকলে মাশাআল্লাহ খাইছইন। খাওয়া শেষ কইরা পরে আবার খালায় কইরা, আমরা আসলে ইতা করতে করতে অলমোস্ট 12টা বাজি গেছে। তো খালায় কইরা যে আইও অখন ডিনার করিলাও, যতখান খাও থুড়া থুড়ি খাইলিবায়নে। আর ও সাইডে বড় ভাইও মিল্কশেক বানাই আইছে, ম্যাঙ্গো মিল্কশেক। তো পরে আমরা সকলে একলগে বইয়া ডিনার করছি। আর মাশাআল্লাহ খালায় ডিনার আজকে যতটা রানছিলা, মগজ ভুনা করছিলা, কইলজা ভুনা করছিলা, আর মুখি দি তরকারি রানছিলা, সকলতাও যে মজা অইছে, বাট পেটো এক জারাও জাগা নাই, তো যতখান পারছি খাইছি, খাইয়া পরে আবার ড্রিঙ্কস একটু খাইছি, না বড় ভাই রাগ করবো। তো ম্যাঙ্গো মিল্কশেক খাইছি, খাইয়া পরে আমরা ম্যাচ দেখাত লাগি গেছলাম। এন্ড আমার ফেভারিট টিম তো পর্তুগাল। তো আজকে জিতছে মাশাআল্লাহ পাঁচটা গোল দিয়া। তো আমরা সকলে বইয়া যে এনজয় করি ম্যাচ দেখছি এন্ড সেলিব্রেট করছি। So that is for today. আর আপনারার world cup favourite team কে জানাইবা। And thank you so much for watching. আল্লাহ হাফেজ।